마시멜로를 불에 구워보겠습니다. 불 붙었어. 너무 가까이 되면 안 돼. 너무 가까이 되면 안 돼. 가까이 되면 안 돼. 맛있다. 이거 맛있네. 이거 구워 먹으면 맛있네. 손이 뜨거워요. 탔어요. 여기 탔어요. 이렇게. 쫙 다 탔다. 전혀 안 구워지고 있어요. 저 그냥 먹겠습니다. 떡이야? 이거 떨어져. 저 그냥 먹을게요. 입에 들어가자마자 살을 돋네요. 엄청 쫀득쫀득하고 맛있어요. 다음에 또 오면 또 먹겠습니다.